এখানে আপনি ব্লুটুথ চার্জিং পোর্ট পেয়ে যাচ্ছেন, ইউএসবি চার্জিং পোর্ট। এখানে আপনি আপনার মোবাইল ফোন और ল্যাপটপ দুটোই চার্জ করতে পারবেন। তার সাথে আমাদের এখানে অল নিউ रोटर टाइप स्विच। तो आज मैं फिर से आ गया हूँ डानकुनी कालीपुर के रॉयल एनफील्ड के शोरूम में और आपके लिए ही फुल रिव्यू करने आया हूँ मीटियोर 350 जो BS6 में अभी नया लॉन्च हुआ है। ये देखिए आपको यहाँ पे गियर, ये देखिए गियर, फ्यूल, आपको यहाँ पे ट्रिप टाइम एवरीथिंग मिल जाएगा। ये देखिए टोटली रेट्रो डिजिटल टाइप मीटर कंसोल इस बाइक पे दिया गया है जो दिखने में बहुत ही प्रीमियम क्वालिटी का लुक्स इस मीटर कंसोल में है। ये देखिए यहाँ पे छोटा सा एक LCD स्क्रीन टाइप मीटर कंसोल है। ये भी यहाँ पे टाइम दिखाता है। ये देखिए इसका स्विच पैनल देखिए, ये देखिए। तो मैं आपको थोड़ी देर बाद में इस बाइक का टोटल डिटेल्स बताऊंगा। दिस इज द ऑल न्यू मेटियोर डिजिटल मीटर कंसोल इंस्ट्रूमेंटल क्लास्टर উইথ আ ট্রিপ নেভিগেটর। এটা একটা ট্রিপ নেভিগেটর। এখানে আপনি আপনার মোবাইল ব্লুটুথ কানেক্ট করে আপনার মোবাইল পকেটে রেখে ট্রিপ নেভিগেশন দেখতে পাবেন। যখন এটা কানেক্ট থাকবে না তখন এটা ওয়াচ দেখাবে, আর যখন এটা কানেক্ট হয়ে যাবে উইথ ব্লুটুথ কানেক্টিভিটি আপনি এখানে ট্রিপ নেভিগেশন এখানে শো করবে আপনার। তার সাথে এখানে আপনি ব্লুটুথ চার্জিং পোর্ট পেয়ে যাচ্ছেন, ইউএসবি চার্জিং পোর্ট। এখানে আপনি আপনার মোবাইল ফোন और ল্যাপটপ দুটোই চার্জ করতে পারবেন। তার সাথে আমাদের এখানে অল নিউ रोटर टाइप সুইচ এগুলো আমরা দেখতে পাচ্ছি। তার সাথে আমাদের এটা এখানে রিজার্ভার চেম্বার, ব্রেক লিভার, ক্লাচ লিভার, অনেক বেশি চেঞ্জেস এসেছে আমাদের মধ্যে। এখানে নতুন ফিলার ক্যাপ ডিজাইন, এই ফিলার ক্যাপ ডিজাইনটা ফার্স্ট টাইম রয়্যাল এনফিল্ড। তো এই চেঞ্জেসগুলো এসেছে। আর এখানে আর এই যে ইঞ্জিনটা আমরা পাচ্ছি, এই ইঞ্জিনটা একদম অল নিউ রয়্যাল এনফিল্ড BS6 রিফাইন্ড ইঞ্জিন উইথ আ ব্যালেন্সার শ্যাফট। দ্য স্মুথ রিফাইন্ড ব্যালেন্সার শ্যাফট ইঞ্জিন, যাতে আমাদের রাইডেবিলিটি আরো বেটার এক্সপেরিয়েন্স হয়। অনেক পাওয়ার কত দিয়েছে বাইকের, পাওয়ারটা বলো কিতনা পাওয়ার বাইক মিলেगा? টোটাল পাওয়ার আর টোটাল টর্ক এখনো পর্যন্ত আমাদের কাছে রিভিল হয়নি, এটা কিছুদিনের মধ্যে রিভিল হতে চলেছে। আজকে জাস্ট বাইকের ভেহিকল লঞ্চিং ডেট। টোটাল ইঞ্জিন স্পেসিফিকেশন আমরা কিছুদিনের মধ্যে আপডেট পেয়ে যাবো। যদি কারো কোয়ারি থাকে আপনারা কোয়েশ্চেন করতে পারেন, কমেন্ট বক্সে জানিয়ে রাখবেন, আমরা কিছুদিনের মধ্যে অ্যান্সার দিয়ে দেবো। থ্যাংক ইউ। এখন লঞ্চই হলো না। ये देखिए इसका रेयर का सस्पेंशन देखिए, और पीछे आपको ABS मिलता है विथ सेंसर। ये देखिए इसका ABS का सेंसर और पीछे आपको ABS मिलता है। इसका मतलब इस बाइक में डुअल चैनल ABS आपको इस बाइक में मिलता है। ফায়ারবল মডেলে শুধুমাত্র নরমাল সিট পাবে, আর ব্যাকরেস্ট ইনক্লুডেড থাকছে স্টেলার এন্ড সুপারনোভাতে। স্টেলার এন্ড সুপারনোভা মডেলে ইনক্লুডেড ব্যাকরেস্ট থাকছে। প্রাইস ফায়ারবলে ব্যাকরেস্ট আলাদা করে পারচেজ করে লাগানো। এছাড়া আমাদের সামনে ফ্লাই স্ক্রিন পাওয়া যাবে, থান্ডারবার্ড মডেলের মতো ফ্লাই স্ক্রিন পাওয়া যাবে। ফ্লাই স্ক্রিনও আমরা জেনুইন মোটরসাইকেল অ্যাক্সেসরিজের মধ্যে পাবো, ওগুলো আলাদা করে কিনে লাগাতে হবে। ओके ये देखिए इस बाइक का इंजन और फ्रंट पे आपको ABS मिल जाता है। देखिए ABS का सेंसर के साथ, ওখানে ব্রেক লিভার, ক্লাচ লিভার। ये देखिए ABS का सेंसर। ये देखिए एक स्टेलर और एक, दोनों कलर आप देख सकते हो, स्टेलर रेड और एक फाइबर येलो। दोनों कलर ही बहुत ही बढ़िया और बहुत ही प्रीमियम क्वालिटी का लुक्स है। রেড পাবে। আর স্টেলারে তুমি এইটা স্টেলার রেড পাচ্ছ, স্টেলারে ম্যাট ব্ল্যাক পাবে, স্টেলার ম্যাট ব্ল্যাক, স্টেলার আরো কালার আছে, এগুলো দেখতে হবে। আর সুপারনোভাতে দুটো কালার অপশন দিয়েছে, ডুয়াল টোন কালার, একটা ব্লু এর সাথে ব্ল্যাক আর একটা গ্রে এর সাথে ব্ল্যাক। টিউবলেস, অল মডেল আর টিউবলেস। আর সবকটা মডেলে ডিজিটাল মিটার কন্ট্রোল এন্ড ট্রিপ নেভিগেশন ইনবিল্ট, সবকটা মডেল। ये देखिए 2020 मीटियोर 350। तो आपको ऑल डिटेल्स मिल गया है। तो मैं इस शोरूम में जो लॉन्च इवेंट था इस इमेज में इवेंट में आया था। तो ये तो अगर आपको मेरा वीडियो अच्छा लगे तो प्लीज़ मेरे वीडियो को लाइक कर देना और मेरे चैनल को सब्सक्राइब कर देना। और हाँ, सब्सक्राइब करने के बाद बेल आइकन को जरूर क्लिक कीजिएगा ताकि मेरा हर एक वीडियो का नोटिफिकेशन आपके पास पहले पहुंच जाए।